만성적으로 기침을 오랫동안 하거나 호흡이 힘들거나 하는 이런 증상들이 치료의 가장 핵심적인 건 흡입기도 되지만 금연입니다. 안녕하세요. 저는 강동성심병원에서 만성폐쇄성 폐질환, 천식, 결핵, 폐암 등의 호흡기 질환을 담당하고 있는 호흡기내과 의사 김하정입니다. 오늘은 만성폐쇄성 폐질환에 대해서 설명드리도록 하겠습니다. 만성폐쇄성 폐질환은 COPD라고 이 질환은 완전히 회복되지 않는 기류의 제한을 특징으로 하는 질환이고요. 원인으로는 흡연이나 대기오염, 그리고 직업성 분진이라든지 아니면 이제 호흡기 감염, 결핵과 같은 그런 감염 등으로 인해서 기도나 폐 실질이 손상이 일어나게 되면 그로 인해서 발생하게 되는 이제 질환입니다. 이 병은 예방과 치료가 가능하기 때문에 우리가 좀 더 이제 관심을 가지고 관리를 해 주어야 합니다. 둘 다 혼동해서 잘 알고 계시는 분들이 많으신데요. 두 가지 질환 모두 만성적으로 기침을 오랫동안 하거나 호흡이 힘들거나 하는 이런 증상들이 겹쳐 있는 거고요. 차이점을 보자면 천식은 우선 유년기, 그러니까 어린 시절에 진단되는 경우가 많고, 그리고 이제 증상도 되게 다양하게 일중 변동이 있고, 그리고 원인 질환 자체가 이제 알레르기입니다. 알레르기 질환을 동반하는 경우가 많고, 그리고 우리가 진단을 하기 위해서 폐기능 검사를 하게 되는데요. 폐기능 검사 결과가 이제 가역적인 기류 제한으로 나타나게 됩니다. 반면에 우리가 오늘 알아보고자 하는 만성 폐쇄성 폐질환은 나이가 들어서 진단이 되는 경우가 많고요. 증상도 서서히 진행을 하고, 그리고 주 원인은 흡연입니다. 이제 이것은 가역적이 아니라 비가역적인 기류 제한을 특징으로 하는 결과가 나오게 되는데요. 천식과 만성 폐쇄성 폐질환은 이제 비슷한 부분도 많고 겹쳐 있는 부분도 많아서 의심이 된다라고 했을 때는 반드시 병원에 내원을 하셔서 검사를 하셔서 정확하게 진단을 해서 이 질환에 맞게 치료가 이루어져야 됩니다. 자가로 진단을 할 수 있는 방법은 없고요. 폐 기능 검사라는 걸 해야 이제 확실히 이게 어떤 패턴인지를 알 수가 있기 때문에 진단이 가능한데, 병원에 와야 된다라고 이제 생각이 되는 그 시점은 내가 아주 오랫동안 흡연을 해왔다거나 아니면 숨이 찬다, 아니면 아주 계속적인 기침을 한다, 이런 등의 증상이 있을 때는 의심을 해볼 수는 있지만 자가 진단 방법은 없습니다. 발생 원인은 앞서 말씀드렸지만 첫 번째로 가장 큰 원인이 흡연입니다. 흡연이고, 그 이외의 원인으로는 이제 직업성 분진이라든지 결핵과 같은 호흡기 감염, 대기오염 중에서도 미세먼지 등이 이 질환의 원인이 될 수 있고, 물론 유전적인 요인도 있습니다. 앞서 말씀드린 원인들을 다 하지 않는 것이 이제 예방을 하고 이제 유지를 하는 방법인데요. 흡연자분들은 가족분들의 건강을 위해서라도 꼭 금연을 하시는 것이 좋겠습니다. 직업성 분진이 원인이 되는데 이것을 피하기 위해서는 보호장구를 잘 착용을 해주셔야 되고, 보호장구를 잘 착용을 하더라도 반드시 주기적으로 폐기능 검사 등의 검사를 하여서 내 폐기능이 잘 유지가 되고 있는지 확인하는 것이 필요합니다. 호흡기 감염을 주의하기 위해서는 이제 가을철이라든지 예방접종을 맞아야 하는 시기가 있습니다. 꼭 잘 챙겨서 접종을 맞아야 되고, 감기에 걸리지 않게 본인의 이제 위생이라든지 아니면 실내 환경이라든지 이런 것들을 잘 관리를 해주셔야 되고, 그리고 외출하실 때 마스크를 쓰고, 그리고 목을 좀 따뜻하게 관리해 주는 것이 필요하겠습니다. 그리고 가장 중요한 이제 대기오염 미세먼지 문제인데요. 이거는 개인적인 노력도 필요하지만 국가에서 해야 될 일이 굉장히 많다고 생각을 합니다. 개인이 할 수 있는 노력으로는 미세먼지 농도를 확인을 하고, 이게 미세먼지 농도가 아주 나쁨일 때는 외출을 삼가주시는 게 좋겠고, 그리고 외출을 해야 되는 경우에는 KF94 마스크를 잘 착용을 하셔서 미세먼지를 이제 차단을 할 수 있는 개인적인 노력을 반드시 하셔야겠습니다.
그리고 만성 폐쇄성 폐질환 환자분들은 운동이 굉장히 중요한데요. 그럼 나는 숨이 찬데 운동을 못 하겠는데 어떻게 하나요? 라고 질문하시는 분들이 굉장히 많은데요. 우선 걷기 운동을 먼저 시작을 하시는 게 좋습니다. 하루에 이제 30분 정도 매일 하는 것을 권고를 하고 있고, 이것이 이제 근력을 손실을 하지 않게 하는 것, 그리고 좀 더 이제 근력을 늘리는 것에 도움이 됩니다. 그래서 무리해서 운동을 하라고 말씀을 드리는 건 아니고요. 가능한 만큼을 해서 그 운동량을 늘려갈 것을 꼭 이제 중요하다고 말씀을 드리고 싶습니다. 네, 호흡에도 재활이 필요한데요. 특히나 이제 호흡기 환자분들은 이제 중환자실에서 입원해서 계시다가 나오셔서 회복되어서 일반 병실에서 이제 퇴원하시기까지 굉장히 시간이 오래 걸리고, 병원에 입원해 있는 만큼 이제 근력 손실도 굉장히 많기 때문에 재활의학과와 이제 협진을 하여서 호흡 재활을 이제 대부분의 병원에서 하고 있는데요. 호흡 재활을 하는 것 또한 이제 우리가 일상생활에서 하는 운동처럼 이렇게 걷기 운동부터 해서 이제 호흡 근육을 좀 더 증진시킬 수 있는 여러 가지 다양한 재활 운동이 있습니다. 이처럼 병원에 입원해 있다면 재활의학과에 의뢰를 해서 이제 체계적인 재활을 할 수 있겠지만, 대부분들 환자분들은 이제 외래로 오셔가지고 만성 폐쇄성 폐질환 환자분들의 치료제인 흡입기를 가지고 관리를 하시는 분들이 훨씬 더 많은데요. 이분들에게는 재활 운동을 이제 적극적으로 권유를 할 수는 없어서 이제 일상생활에서 할 수 있는 운동을 이제 권장을 드리고, 이제 꾸준히 오실 때마다 운동을 몇 분 동안 무슨 운동을 했는지를 이제 꼼꼼히 물어보고 체크를 하고 있는데요. 가장 하기 쉬운 운동이 걷기 운동입니다. 그래서 뭐 빠르게 걷기, 조금 숨이 차오르게 걸을 정도로 이제 운동을 하라라고 말씀을 드리고 있고, 가능하다면은 조깅, 가볍게 뛰기 운동을 하는 것도 이제 도움이 굉장히 많이 되기 때문에 두 가지 운동, 가볍게 걷기에서 조금 숨이 차오를 정도로 빠르게 걷기, 그리고 조깅 등이 가장 좋은 운동이다라고 말씀드리고 있습니다. 호흡재활 치료의 효과로는 우선 첫 번째로는 증상의 개선입니다. 호흡곤란이 좀 줄어들 수 있다라는 장점이 있는데요. 물론 이제 이 재활치료를 한다라고 해서 폐기능을 좋게 만들 수는 없을 것입니다. 하지만 호흡곤란한 증상이라든지 이제 운동 능력이 증가하게 되고, 내가 운동을 함으로써 이제 숨을 쉬는 능력이 이제 조금 올라가게 되면 호흡곤란이 줄어들게 되기 때문에, 만성 폐쇄성 폐질환 환자분들이 가장 큰 문제는 숨이 차고, 그 숨이 찬 것 때문에 밥도 못 먹고 일상 걸어 다니지도 못하고 대화도 못 하는데요. 이런 것들이 조금 개선이 되게 되면은 반드시 삶의 질이 올라가는 효과가 있습니다. 그리고 또한 이제 연구 결과에서도 발표가 되었지만 생존율도 증가한다라고 이제 결과가 발표된 것들이 있고, 결과적으로 봤을 때 호흡 재활을 하게 되면 급성 악화가 줄어들 거기 때문에 병원에 자주 오거나 아니면 급성 악화로 인해서 입원해서 뭐 입원하는 비용이라든지 이런 것들의 결과적인 의료 자원에서 소실될 수 있는 자원을 좀 줄일 수 있지 않나라고 생각이 됩니다. 만성 폐쇄성 폐질환의 치료 방법은, 핵심적인 치료는 흡입기입니다. 만성 폐쇄성 폐질환이 진단이 되게 되면 흡입기 사용을 바로 시작을 하는데요. 흡입기의 종류는 굉장히 다양하지만 이 다양한 것 중에 환자분의 상태에 따라서 흡입 능력 정도나 아니면 이 기기를 사용할 수 있는 능력에 따라서 평가를 해서 이제 처방을 하게 되는데, 진단 당시 이제 흡입기 교육을 실시를 하고 있습니다. 핵심 치료는 흡입기이지만 이 흡입기를 한다고 되는 건 아니고 잘 사용하는 것이 매우 중요합니다. 따라서 이제 병원에 오시게 되면 흡입기를 처방도 물론 받을 수 있지만 이 사용법을 잘 교육하는 것 또한 이 치료의 방법이기 때문에 이렇게 적절히 주기적으로 체크를 하면서 이제 사용을 하고 있고요. 먹는 약은 없나요? 라고 궁금해 하실 수도 있는데, 먹는 약도 있습니다. 하지만 이제 흡입기와 먹는 약을 같이 이제 조절을 해야겠고, 그리고 만성 폐쇄성 폐질환 환자분들이 주로 숨이 찬 것도 있지만 가래가 굉장히 많거든요. 그래서 객단 배출을 해주는 이제 약제 또한 같이 사용을 하고 있습니다. 치료의 가장 핵심적인 건 흡입기도 되지만 금연입니다. 만성 폐쇄성 폐질환 환자분들의 치료 기간은 평생입니다.
우선은 진단이 되면은 평생 흡입기를 쓰고 주기적으로 병원을 내원해서 이제 폐 기능을 평가하고 주기적으로 관리를 하면서 추적 관찰하는 게 굉장히 중요합니다. 지금까지 만성 폐쇄성 폐질환, COPD에 대해서 함께 알아보았는데요. 마지막으로도 가장 강조드리고 싶은 거는 금연입니다. 금연만큼 정말 확실한 치료가 없기 때문에, 그리고 또 예방이 없기 때문에 금연을 강조하고 싶습니다. 만성적으로 기침을 하거나 아니면 예전만큼 호흡이 못한 것 같다. 담배를 피우고 있는데 잘 못 끊겠다 하시는 분들도 호흡기 내과 외래로 찾아오시면 제가 진단부터 상담까지 그리고 치료까지 함께 하겠습니다. 지금까지 호흡기 내과 의사 김하정이었습니다. 감사합니다.